ކަލާނގެ ވަންތަ ރަސްގެފާނުގެ އަރުހުގަ ތާޖާ ޢަރުޝުގެ ވެރި ކަލާނގެ. އެކަލާނގެ ފާންޕުޅު ދަށުގައި ސަޖިދަ ކުރާ މުއުމިން އިލަކު ހުރި ހިނގާ، އެކަލާނގެ ބާރުފުޅު ވާދީތަކަށް ފޯރުއްވަވާ، އެ ރަސްގެފާނުގެ ހުރިހާ އަޅުން ވަނީ މަތިވެރިކަމުގެ ދަށުގައި ބަންދުވެފަ. މުޅި ސަހަރާ ވަނީ ރަސްގެފާނުގެ މިލްކިޔަތު ވަށާލާފަ. އިރުމައްޗާއި ހުޅަނގުން ވަރުގަދަ ދެ ފާރު. އެ ރަސްގެފާނުގެ ބާރުފުޅުން ބޭރަށް ދެވޭނީ ފަހެ ކާކަށް؟ ނެތުމުގެ ދެ ފާރު. މި ވަރުގަދަ ބާރުތަކުގެ ތެރެއިން އެންމެ ފަހުން ސިންހޫތު ފެނިއްޖެ. ސަހަރާގެ ހިޔަޅާ، ކަލެއަށް ހަލާކު ހުރި. ފިރުޢައުނުގެ ޝާހީ ހަނގުރާމަމަތީ ފޭލިގެ ތެރެއިން އޭނާގެ ކުރިފުޅު މައްޗަށް އަތުވެއްޖައީ. މިފަދަ މަތިވެރި ބައްދަލުވުމަކަށް ކަލޭގެ ޑަބަލްތަކުން ޑަބަލެއް ފޮނުވާކަށް ކަލެއަކަށް ނުކެރޭނެ. ހާމާން، މަނިކުފާނުގެ ކުރިފުޅުމަތީގައި ހުރީ ހަމަ ހަގީގީ ސިންހޫތު. ފިރުޢައުނުގެ ކުރިފުޅުމަތީގައި އޭނާ ގަތުރު ކުރައްވަން ކެރިވަޑައިގަންނަވާނެތަ؟ އެއީ ހަމަ އޭނާ. މި ބައްދަލުވުން ހަމަ ނިމުމުން ސިންހޫތު ޝާހީ ފޭލިގެއިން ނުކުންނާނެ. އޭރުން އަހަރުމެންނަށް އަނެއްކާވެސް ވަންނަން ޖެހޭނީ ކުރީގެ ހައިރާންކަމަށް. އޭނާގެ ހަގީގަތް އެއަކުން ނުހޯދޭނެ. އުތުރު ވައިރޯޅި މަސާހިބާ ޚިދުމަތުގަ، ދެކުނުގެ އޮއިވަރު ވަނީ މަސާހިބާގެ އަމުރަށް ކިޔަމަންގެންފަ، ނާތަކުގެ ރިޔާތައް ފޮޅުވާލާ، ރަސްގެފާނާ ރަސްގެފާނުގެ ސިފައިންނާގެން ދަތުރުކުރޭ، އުތުރު ވައިރޯޅި ނާތައް ދެކުނަށް ގެންދޭ. މަސާހިބާއަށް ކިޔަމަން ނުގަނެ، މަސާހިބާ ރުހުން ނުހޯދާ، މަސާހިބާގެ އަޅުންތައް ފިލަން ދާނީ ކޮންތާކަށް، ކިހިނަކުން، ކޮން ވަގުތެއްގަ؟ ސާހިބާ ހާމޫން، ހާމޫންގެ ދަރި ޤާރޫން އައިސް އެބަހުރި. އެއީ ކާކުބާ؟ ރަންތަކުގެ ވެރިޔާ. ހަނގުރާމައިގެ ވަގުތު ބޭނުން ކުރުމަށްޓަކާ ލަޝްކަރުގެ ވެރިން ހަނގުރާމައިގަ ބޭނުން ކުރުމަށް އޭނާ 10 ފޮށި ފުރެންދެން ރަން ގެނެސްފާވޭ. ބޭނުންވަނީ ކޮންކަމެއް؟ ބޭނުންވަނީ ގަރާރެއް. ކޮންކަހަލަ ގަރާރެއް؟ ސިއްރުތަކުގެ އޮފީހުގެ ވެރިޔަކަށް އިސްކޮށްފި ކަމުގެ ގަރާރު. އެކަމަކު އެއީ އަސްލު އިބްރީއެއްނު. ސާހިބާ ހާމޫންގެ ދަރިކަލުންނޭ. އޭނާގެ އަސްލު އޮޅުވާލުމަކީ ކިހާ ފަސޭހަ ކަމެއްތޯ؟ މަސާހިބާގެ ގަނޑުވަރުތަކުގެ ގަނޑުވަރެއްގެ ޚާދިމުން ގެންގުޅޭ ކުއްތާގަނޑެއްގެ ނަސަބުވެސް އެ އިބްރީންގެ ނަސަބަށްވުރެ ބޮޑަށް މީސްތަކުން ދަންނާނެ. މަސާހިބާގެ ޤަރާރަކީ ކަރުދާސްކޮޅަކަށް އޮއްސަވާލައްވާ ދެލި ތިކިތަކެއް. މި ގަރާރަށްޓަކާ ކަލޭ އޭނާ އަތުން ކިހާވަރެއް ނެގިންތަ؟ ސާހިބާ ހާމޫންގެ ދަރިކަލުން، މަސާހިބާ އެކަލާނގެ ވަޙީލިޔާ މި އަމާނާތްތެރިޔާ މަސާހިބާ ފަރިއްކުޅުމުގެ ކުރިން މަސާހިބާގެ ސުފުރާކޮޅުމަތިން އެންމެ ސުވައެއްގާވެސް ނުޖެހޭނެ އަޅުގަނޑު ދަންނަވަންތޯ؟ އަޅުގަނޑާ އަޅުގަނޑުގެ މުދަލާ ޙަޔާތަކީ މި އަޅާގެ ވެރި ރަސްކަލާނގެ މާތް ފިރުޢައުނުގެ މިލްކެއް. އޭނާ އަތުން ކިހާވަރެއް އަތުލިން ހާމާން؟ މަސާހިބާގެ ޚަޒާނާ ބައިތުލްމާލަށް އަށް ފޮށި ރަން ދެއްކުމަށް އަޅުގަނޑު ޝަރުޠު ކުރިން. ނިފްރޯ ފާރޯ ކައިވެނީގެ ރަނަށް އާނޫ ދެއްކި ވަރަށް، އަދި އޭނާ ދައުލަތުގެ އަމާނާތްތެރިޔާގެ މަޤާމަށް އިސްކުރި ގޮތަށް. މަސާހިބާޔަށް އަށެއް، އަޅުގަނޑަށް ދޭއް. އެއީ ކަލޭ އެންމެ ފުރަތަމަ ބުނި 10 އެތިތަ؟ އެންމެ ފުރަތަމަ ގެނައި 10 ފޮއްޓަކީ ހަނގުރާމައިގެ ބޭނުންތަކަށްޓަކާ ލަޝްކަރުތަކުގެ ވެރިންނަށް ހަވާލުކުރެވުނު އެއްޗެއް. އަނެއް 10 ފޮށި މިހާރު ވަނީ ވަރަށް ވަރުގަދަ ސަލާމަތީ ފިޔަވަޅުތަކާއެކު މަސާހިބާގެ ތީބާ ގަނޑުވަރަށް ފޮނުވިތަ؟ 20 ފޮށީގެ ރަނެއް. މި އިބްރީ އަޅުކަލޭގެ އެ ހުރިހާ ރަންތައް ލިބުނީ ކިހިނެއް؟ ކަސްބީ މަސައްކަތުންނާ، ރިބާ ކެއުމުންނާ، ޖުވާ ކުޅެގެންނާ، ވިޔަފާރި ކޮށްގެން ދަރަންޏަށް ދީގެން އާރުކާޓި ކޮށްދީގެން އޭނާ ހުރިހާ މަސައްކަތެއް ކުރޭ. ތިބުނި މަސައްކަތްތަކަކުން އަދި މި ބާވަތުގެ މުއްސަނދިކަމެއް އޭނަޔަކަށް ނުލިބޭނެ. އެނގިފާވާ ގޮތުގަ އައިލާތު ބަނދަރުން އޭނާއަށް ތާރު އާރެއް ފެނިފައިވޭ. އެތަނުން ތާރު ނަގާ ސާފުކޮށްގެން އެއިން ލޮއެއް ވަކިކުރޭ. މި ލޮއެ އޭނާ ވިއްކަނީ ވަރަށް ބޮޑު އަގެއްގަ. އަދި މި ނިމުނީއަކީ ނޫނޭ އެނގޭތޯ؟ އެސްފަލްޓު ވެސް ބަހުރުލް މައްޔިތުންނޭ ކިޔުނު ކަނޑުން ނަގާގެން އޭނާ އެ ބޭރަށް ފޮނުވަނީ. މީ ވަރަށް ގިނަ މަސައްކަތަކު ބޭނުން ކުރެވޭ އެއްޗެއް. ބުނެވޭ ގޮތުގަ އޭނާ ސައިނާގެ ފަރުބަދަތަކު ތެރެއިން ރަން ފަރުބަދައެއްވެސް ފެނިފަވޭ. މިތަނުން ރަން ނެގުމަށްޓަކާ އެތައް ހާސް އަޅުންނެއް އޭނަ ގަންފަވޭ. އަދި ވަރަށް ބައިވަރު އާލަތްތައް ބޭނުން ކުރޭ. އެހެންވިއްޔާ އޭނާ އަހަރެމެންނަށް މި ރަންތައް ދޭންޖެހޭނީ ވާރުގެ ގޮތުގަ، ދަރަންޏެއްގެ ގޮތުގައެއް ނޫން. ހެޔޮކަމެއް ކޮށްދިނުމުގެ ގޮތަކުން ނުވަތަ ހަދިޔާއެއްގެ ގޮތަކުން ވެސް ނޫން. ހިކުމަތް. މިއަޅާގެ ސާހިބާގެ ދެލޯފުޅުން ހިކުމަތް އަބަދާ އަބަދު ވިދާ ބަބުޅާ. މަސާހިބާއަކީ ކަލާނގެވަންތަ ރަސްގެފާނު. އޭނާ މިވަގުތު ބޭނުންވާ ކަމަކީ މާތް މަތިވެރި ދޫފުޅުން ސިފައިންގެ ވެރިންގެ މަޖިލީހުގަ މާތް ބަސްފުޅެއް ވިދާޅުވުން. އޭނަ ވައްދާ. ފަހެ ނުކުމެ ވަޑާގަންނަވާ، ކަލާނގެތަކުގެ ވެރި ރަސްކަލާނގެ. މަސާހިބާގެ ދުޝްމަނުން ހިއްސީންނާ ހަނގުރާމައަށް ނުކުމެ ވަޑާގަންނަވާ، ކާމިޔާބާ ނަޞްރު ލިބި ވަޑާގަންނަވާ ޙާލުކޮޅުގަ، މަސާހިބާ ކާބަފާކަލުން އެ ވަރުފުޅުތަކުގެ ހިޔާވަހިކަމުގަ، އެއީ މަތިވެރި ކަލާނގެތަ؟ މުޤައްރިރު، އާމޫންގެ ދޮށީ ދަރިކަލުން އިލާހުވަންތަ ރަސްގެފާނު ކަލާނގެ ކިބައިން ތިޔަ ޞަލަވާތް ގަބޫލު ކުރައްވައިފި. ހަނގުރާމައިގެ މަޖިލިސްގަ ދެކެވުނު ހުރިހާ ވާހަކަތައް ވަރަށް ރަނގަޅަށް ނޯޓު ކުރޭ. މިހާ ހިސާބު މި ހަނގުރާމައިގެ މަޖިލިސް ވެގެންދާނީ ލަޝްކަރުގެ ކޮމާންޑަރުން ފެންވަރުގެ ވެރިންގެ ބައްދަލުވުމަކަށް. އެހެންވީމަ ކޮމާންޑަރުންގެ ދަށުފަންތީގެ މީހުން ހަމަ މިހާރު މިތަނުން ދޭ. ރަޙްމަތްތެރި އޮފިސަރު. ސިނޯ. ކޮންއިރަކުތަ ތީބާއިން އައީ؟ މި އައީ ހަމަ ދެންމެއަކު. އެކަމަކު، ތިހިރީ މޫނުމަތިވެސް ވަރަށް ތާޒާކޮށް. ނީލަކޯރުގެ ވާދީއެއްގަ ދަތުރުކޮށްފަ ސައިނާގެ އިރުމައްޗަށް އާ ވައްތަރު ވަރަށް ނުޖަހާ. ކިހާ ދުވަހަކުންތަ އާދެވުނީ؟ 10 ދުވަހުން. މި ހުންނެވީ ކާކުކަން އެނގޭތަ؟ މީ ސިއްރުތަކާ ބެހޭ އޮފީހުގެ އާ ވެރިޔާ. އޭނާ އިންތިޒާރު ކުރަނީ ކަލާނގެވަންތަ ރަސްގެފާނު ފިރުޢައުނާ ބައްދަލުކޮށް އެ މަގާމު ހޯދަން. ނަމަކީ؟ ނަމަކީ ގާރޫން އިބްނު ހާމޫލާ އިބްނު ޙައްޖީ. އެއީ އިބްރީ އަޅެއް، އަޅެއްގެ އަޅެއް. ބައްޕައަކީ އޭނާގެ ކާރީގައި ހުރި މުސްކުޅި މީހާ. އޭ މިތިބަ ނުބައި މީހުންނޭ! އަހަންނަށް މި ވަދެވުނީ ހަރުފަ ހޮރެއްފަދަ ތަނެއްގެ ތެރެއަށް. އެ ފޮށި އުފުލައިގެން ގެނެސްބަލަ އޭ ޝޭޚް. ކަލޭގެ އެކުވެރިންނަކީ މަގު އޮޅުވާ ބައެއް. ހާރޫން، އަހަރެން އަންނަންދެން ކަލޭ ގޭތެރެއަށް ވަދޭ. ފޮށި އުފުލާ. މި ފޮށި ހިފައިގެން ކަލޭމެން އަވަށުން އަހަރެން ނެރެދީ. ކަލޭ ދިން އެއްޗެއް އިތުރެއް ނުކޮށްދޭނަންތަ؟ ވެސް ނުދޭނަން. ފޮށި ހިފައިގެން އަވަށުން ބޭރަށް ނުދެވެނީސް ހަމަ އެކަކަށް އެކައްޗެއް ވެސް ނުދޭނަން. ފޮށި ބޭރަށް ނެރެދީފިނަމަ، ކަލޭމެންނަށް 50 މަސްދޮށީގެ ބަރުދަނަށް ރަން ދޭނަން. އާދެ. އާދެ. ސާހިބާ ޤާރޫން. މަނިކުފާނަށް ތަޢާރަފްކޮށް މިއަރުވަނީ ސިނު. އެއީ ސަހަރާގެ ލަޝްކަރުގެ މެދުފަންތީގެ އޮފިސަރެއް. އެކަމަކު، އެއީ ކަލާނގެވަންތަ ރަސްގެފާނު ފިރުޢައުނުގެ ބޮޑުބޭބޭފުޅުގެ ބޭފުޅެއް. އަދި އޭނާއަކީ ސިފައިންގެ މާތް ކޮމާންޑަރ، ސިންހޫތުގެ އެންމެ ޚާއްޞަ ބޮޑީގާޑް. ސާހިބާ ޤާރޫނު ބުނި ހާމޫލު. އޮފިސަރ، ކޮމާންޑަރ ސިންހޫތަށް އަހަރެން އައިސް ހުރި ވާހަކަ ދަންނަވާލަދީ. ލޯތްބާ އިޙްތިރާމާއެކު. މީގެ ކުރިން އަހަރުމެންނަށް ބައްދަލުވެފައިވާ ކަމަށް ހީވޭ. ބަނީ އިސްރާއީލުން އުޅޭ އަވަށުން. ޔައްސަރުގެ ދަރި އިމްރާނުގެ ގެއިން. ތިބުނީ ރަނގަޅަށް. ދުވަސްތަކުގެ ސަބަބުން ކަލެއަށް މާބޮޑު ބަދަލުތަކެއް ނާދޭ. އެދުވަހު ކަލޭ އަހަރުއަތުން ފޮތްތަކެއް ގެން. އޭގަ ވަނީ އަހަރުމެން ކާފައިން ކަމުގަވާ ނަބީ ބޭކަލުންގެ އިރުޝާދުތައް. އެދުވަހު ކަލޭ އަހަންނާ ދެކޮޅަށް ރޭވި. ކަލޭގެ ތިމާގެ ނުކުޅެދުންތެރިން އަހަރެން މަރާލަން ވެސް އުޅުނު. އަހަންނަށް އެދުވަހު އެތަނުން ސަލާމަތްވެވުނީ ހަތިޔާރުގެ ބޭނުންކޮށްގެން. އެއީ މިހާރު ފާއިތުވެފައިވާ ކަމެއް. ދުވަސްތައް ބަދަލުވެއްޖެ. އެދުވަހު ދޮރުމަތިން ފެނުނު ނިކަމެތި އަނަރޫފަ ކުއްޖަކީ ކަލޭގެ މި ދަރިފުޅެއް ނޫންތަ؟ އޭނަ އަހަންނަށް ފުރައްސާރަ ކުރި. އެކުއްޖާއަށް ޓަކާ އަހަރެން އެދުވަހު އެ ފޮށި އުފުލީ. ކަލޭ އޭނައަށް ކަމެއް ކޮށްފާނެތީ ހުރި ބިރުން. އެއީ އަހަރެންގެ ހަޔާތް ދަމަހައްޓައިދޭ ހަނދާނެއް. އަދި އަހަރެން މަރުވުމުން އަހަރެންގެ ހަނދާނަކަށް ވާނީ ވެސް ހަމަ އޭނަ. މި ހަޔާތުގަ ކަލޭގެ ޒިކުރަކީ ކޮބާ؟ އަހަންނަށް ފެންނަ ގޮތުގަ ކަލެއަކީ މި ދުނިޔެ ވަރަށް ދަހިވެތި މީހެއް. މި ހަޔާތަށްވުރެ ރަނގަޅު ހަޔާތެއް ފަހުން އޮތްކަން ޤަބޫލެއް ނުކުރަންތަ؟ އަހަރެމެން ކާފައިންގެ ރިސާލަތަށް އީމާންވާ މިސުރު މީހެއް ކަލެއަށް ނޫނީ އަހަރެން ނުދެކެން. މަރުވުމަށްފަހު އެހެން ހަޔާތެއް ވާނަމަ، އެކަމުން ސަލާމަތްކަން އަހަރެމެންނަށް ލިބޭނެ. އަހަރެމެންނަކީ ނަބީ ބޭކަލުންގެ ދަރިފަސްކޮޅުގެ މީހުން. ޤިޔާމަތްދުވަހު އެބޭކަލުންގެ ހިޔާވަހިކަން ލިބޭނެ. ތިޔައީ ކަލެއަށް ހީވާގޮތް. އެކަމަކު ޤިޔާމަތްދުވަހު މީހަކަށް މީހަކަށް ކޮށްދެވޭނެ ކަމެއް ނޯންނާނެ. އޭނާ ކުރި ޢަމަލަކަށް މެނުވީ ޖަޒާއެއް ނުލިބޭނެ. ހެޔޮކަމެއް ކޮށްފައި ވިޔަސް، ނުބައިކަމެއް ކޮށްފައި ވިޔަސް އެކަން ދެކޭނެ. ސިނޫ، އުފާވެރި ޚަބަރެއް. ޢިއްޒަތްތެރި މާތް ކޮމާންޑަރު، އަޅުގަނޑު އަތުގަ ހުރި ވާހަކަ ދަންނަވަންތޯ؟ ފިރުޢައުނުގެ ބައްދަލުކުރުމަށް ވަޑައިގަތުމުގެ ކުރިން، މިސުރުން ފުރަތަމަ ބައްދަލުކުރީ މަނިކުފާނުގެ ކޮއްކޯފުޅު ރާނީއާ. މަނިކުފާނުގެ ސިޓީފުޅު ދެންނެވި. އެކަމަނާ މިހާރު އުޅުއްވަނީ ގެފުޅަށް އުރަކޮޅެއް ތައްޔާރު ކުރެއްވުމުގަ. މީގެ 10 އަހަރު ކުރިން އަޅުގަނޑުމެން ގެންދިޔަ އުރަކޮޅަށްވުރެ މާ އަގުބޮޑު، މާ މޮޅު އުރަކޮޅެއް. ދެން ބައްދަލުކުރީ އަޅުގަނޑުގެ ބައްޕަ ނާފިޔާ. ބައްޕަ އިސްލާމްވެވަޑައިގެންފި. ބޮޑުބޭބެ ނާފިޔާ އިސްލާމްވީތަ؟ ވަރަށް އުފާވެއްޖެ. އަޅުގަނޑަށް އެކަން ހާމަ ކުރެއްވި. އެންމެންނަށް ވަންހަނާ ކުރުމަށް ނަސޭހަތް ދެއްވި، ރާނީއާ މަނިކުފާނު ފިޔަވާ. ކަލޭގެ އަޚު އާނޫ، އޭނާ ކިހިނެއް؟ އަޅުގަނޑު މިސްރަށް އައި ޚަބަރު ހަމަ ލިބޭއިރަށް، އަޅުގަނޑު ޖަލަށްލާން އޭނާ އަމުރުކުރި. ޖަލަށްލިއްޔޭ؟ ކީއްވެ؟ ސުވާލުކޮށް ޢަޒާބު ދިން. މަނިކުފާނާ ބެހޭ ހުރިހާ މަޢުލޫމާތެއް ހޯދުމަށްޓަކާ، މަނިކުފާނުގެ ލަޝްކަރާ، މަނިކުފާނު ގެންގުޅުއްވާ އެއްވައްތަރު މީހާޔާ ބެހޭ ގޮތުން. ކަލޭ ޖަލަށްލީމާ ފިލީ ދޯ؟ ނޫން. ޖަލުގަ ހަމަ އިނީ. އެރޭ ﷲ އޭނާ ޤަތުލު ކުރައްވައިފި. އާނު ހަލާކުވެ ދިޔައީތަ؟ އާދެ. ރާނީ އެދުވަހު ހެނދުނު އަޅުގަނޑު ޖަލުން ނެރުއްވެވި. ބައްޕަ އެ މަޤާމަށް އިސްކުރެވިއްޖެ، ދައުލަތުގެ އަމާނާތްތެރިޔާ ކަމަށް. ރާނީ، ބޮޑުބޭބެ ނާފިޔާ އެ މަޤާމަށް އިސްކުރެއްވިއްޔޭ؟ އާދެ. އެކަމަނާ އެގޮތަށް ކަންތައް ކުރެއްވި. ރަސްކަމުގެ ވެރިކަމުގެ ނިޒާމާ އެއްގޮތަށް. ކާހިނުން ވަނީ އެކަން ޤަބޫލުކޮށްފަ. ތިޔަ ހަބަރު އަދި ފިރުޢައުނަށާ ހާމާނަށް ލިބިވަޑައެއް ނުގަންނަވާ. ހުރިހާ ކަމެއް ބަދަލުކޮށްލައްވަން އެދެބޭފުޅުން އަވަސް ފިޔަވަޅު އަޅުއްވާނެ. ހާއްސަކޮށް، އިތުރު ފާޖަރަކު މިހާރު ވަނީ އެދެމީހުންނާ ގުޅިފަ. އެއީ ގާރޫން، ކަސްބީ ވިޔަފާރިވެރިޔާ. ސާހިބާ، ވަޑައިގަންނަވާ. ކަލެއަށް ހަލާކުވެރި ނާރަށް މަރު. ބަދަލު ހިފީ، ބަދަލު ހިފީ. ނޫން. އޭނާ ގަތުލު ކުރަން ތިޔަ އުޅުނީ އޭނާގެ އަޑު އަބަދަށް ނައްތާލަން ކަމަށްތަ؟ މަނިކުފާނު ގަތުލު ކުރަން އަޅުގަނޑު ކުއްޔަށް ހިފީ ޤާރޫން. ކަލޭމެންނަށް އަޑު އިވިއްޖެތަ؟ އެންމެން ހެކިވޭ. ސިނޫ މަރާލީ ކަލޭ ނާރަށް މަރު. ކަލެއަކީ ނުލަފާ ޤާތިލް. ބަދަލު ހިފީ، ބަދަލު ހިފީ. ސިނޫ! އަހަރެންގެ އޮފިސަރުން ކަލޭ ތިޔަ މަރަނީ ޝަރީއަތް ކުރުމަކާ ނުލާތަ؟ މިތިބީ މަނިކުފާނުގެ އަޅުން. އެމީހުން މި ފާޖިރުގެ ކުށަށް ހެކިވާނެ. އަޅުގަނޑު ގަތުލު ކުރުމަށް ގާރޫނު މިހިރަ އަޅުކަލޭގެ ފޮނުވި. ކާކު އެހެން ބުނީ؟ އޭނާ މަރުވުމުގެ ކުރިން އެ އަޅުކަލޭގެ އެހެން ބުނީ. މި ހުރިހާ އެންމެން ހުރިހާ އެއްޗެއް ދެކެފަ ހުރިހާ އަޑުތަކެއް އެހި. ކާކު މީނާ މެރީ؟ ކާކުހޭ މީނާ މެރީ؟ އަޅުގަނޑަށްޓަކާ އޭނާ ފިދާވި. އަޅުގަނޑަށް އެއްލި އެތިފަހަރު ބަލައިގަތީ. ދެން މީނާ މެރީ ކާކު؟ ނާރަށް މަރު. މިކަމުގެ އަސްލު ހަގީގީ މީހާ. އޭނަ އެއްޗެއް ބުނެފާނެތީ މަރާލަން ވެގެން ގަޔަށް ކަނޑި ކޮށްޕާލީ. އެކަމަކު އޭނާ ވާހަކަ ދައްކާ ނާރަށް މަރު ކުށްވެރި ކުރި. ސިންހޫތު، ލަސްކަރުގާ މިހާރު ކަލޭގެ ޚިދުމަތަށް އަހަރެން ބޭނުމެއް ނޫން. ކަލޭގެ މަގާމުން ވަކިކޮށްފި. ކަލޭ ދެން ގެޔަށްދޭ. ކަލޭގެ ބޮޑުބޭބެ ނާފިޔާ އަދި ކޮއްކޮ ރާނީ ފިޔަވާ އެކަކާވެސް ބައްދަލުކޮށްގެން ނުވާނެ. ޚަބަރުދާރު، ކަލޭގެ ހަރަކާތްތައް މި އިން ފަހަނަޅާ ނުދާތި. އަހަރެން ހަނގުރާމައިން އެނބުރި އަންނަންދެން. މޫސާ. ދަރިފުޅާ ހިތުގެ ހިތްހަމަޖެހުމަށް. މި ގަރާރުތަކުން ދަރިފުޅަށް ކިޔުނު އެއްޗެއް ކިޔާ. ރަނގަޅަށް ބަލާ އިސްލާހު ކުރޭ. ދެން ޝާހީ ފަތްކޮޅުތަކުގަ ލިޔުމަށްޓަކާ ކާތިބު އަތަށް ދީ. އެއަށްފަހު އަހަރެންގެ އަތަށް ޝާހީ ސިއްކަފުޅު ޖެހުމަށްޓަކާ ގެނެސްދީ. ދެން ކަލޭގެ މަންމައަށް އައުމަށް އަންގާ. މޫސާ، ކަލޭ ޔުކާބިދެކެ ލޯބިވާވަރު ފެނިފާ ހަސަދަވެރިވޭ. އެކަމަކު އޭނާގެ ހައްގު އަދާކުރުމުގަ އިހުމާލުކޮށްފިނަމަ، ކަލެއަށް އަހަރެން މަލާމާތް ރައްދުކުރާނަން. މޫސާ، ކަލޭ ވިހޭ މަންމަޔަކީ އޭނާ. ކަލެއަށް ކިރުދީ ބަލާ ބޮޑުކުރީ އޭނާ. އެކަމަކު މާތް ﷲ ގެ އިރާދަފުޅުން އަހަރެން ވަނީ އެކަމުގަ ބައިވެރިކޮށްދެއްވާފަ. ވީމާ އަހަންނަކީ ކަލޭ ހޮވައިގެން ބެލި މަންމަ. ކަލޭ ފިރުއައުނާ އޭނާގެ ސިފައިން ކިބައިން ސަލާމަތްކޮށްދިނީ އަހަރެން. ކަލޭ އޭނާގެ ހިޔާވަހިކަމުގަ ފިރުއައުނުގެ އެންމެ އިސް ދަރިއެއް ގޮތުގަ ބަލާ ބޮޑުކުރީ އަހަރެން. ކޮންމެ ކުއްޖަކަށްވެސް ހެޔޮކޮށް ހިތަން ޖެހިފަ ވަނީ އެންމެ މަންމަޔަކަށް. އެކަމަކު ކަލެއަށް ހެޔޮކޮށް ހިތަން ޖެހިފަ ވަނީ އެންމެ މަންމަޔަކަށް ނޫން، ދެ މަންމަޔަށް. މާތް ﷲ ކަލޭގެ މަސްއޫލިއްޔަތު ބުރަކުރެއްވި އެކަލާނގެ މަދަދު ދެއްވާނެ. ދަރިފުޅާ ދޭ. ﷲ ރައްކާތެރި ކުރައްވާނެ. ސާހިބާ ކަމަނާ. ނިބިހޫރު. މިއަދު މީ ފަހު ދުވަސް، ކުރިމަތިލުމުގެ ދުވަސް. ކަލޭ ގަތީ އަހަރެންގެ މުދަލުން. އަހަރެންގެ ގާތްމީހެއް ކަމުގަ އިޚްތިޔާރު ކުރި. އަހަރެންގެ ސިއްރުވެރިއެއް ކަމުގަ ހެދި. ބާނދީގެ ވެރިއެއް ކަމަށް އިސްކުރި. އެކަމަކު ހުރި ހިތާމައެއްގެ ބޮޑުކަމުން އަމާނާތަށް ކަލޭ ވީ ހިޔާނާތް. ހެޔޮކަންތަކަށް ވީ ހަރާންކޯރު. އަދި އަހަރެންގެ ސިއްރުތައް ހާމާނަށާ އާނުއަށް ބޭޒާރު ކުރި. ނުބައި ފައިސާކޮޅެއްގެ ދަހިވެތިކަމުގަ. ކަލޭ އަހަރެންގެ ކިބައިން އޭނައަށް ވަފާތެރިވާން އެދުނު ނަމަ، އެކަން އަހަރެން މަނައެއް ނުކުރީމުސް. އަހަންނަށް އެނގުނީ ކިހިނެއްތޯ ސުވާލު ނުކުރާތި. ކަލޭގެ ހުރިހާ ކަމެއް ސާފު ހެކިތަކުން މިއަދު ވަނީ ބޭޒާރުވެފަ. ޒުވާބު ނުކުރާތި. މިއޮތީ ކަލޭގެ އަތުލިޔުމުން އޮތް ސިޓީއެއް. ހާމާނަށް ކަލޭ ފޮނުވި. އަހަރެންގެ އަތަށް ގެނެސްދިނީ ކަލޭގެ މަގާމަށް ދަހިވެތިވާ މީހަކު. ﷲ މީސްތަކުން މެދުވެރިކުރައްވާ ދިފާޢު ކުރައްވާ. ޚާއިނުން ޚާއިނުންގެ މައްޗަށް ވެރިކުރައްވާ. ކަލޭމެންގެ ފިރުޢައުނުގެ ދީނުގަ ޚިޔާނާތްތެރިވާ އަޅާގެ ޖަޒާއަކީ ކޮބާ؟ ޖަޒާއަކީ މަރު. ސިންހޫތު! އޭނާ އުޅުނީ އަހަރެން މަރާލަން. އެކަމަކު ބަލަ ﷲ ގެ މުޢުޖިޒާތް. ކަލޭ ފޮނުއްވާ އަހަރެން ސަލާމަތް ކުރެއްވި. ހިޔާނާތްތެރިއެއް. އޭނާގެ ހަންޖަރު މަރާލާ. ނޯ. އޭނާ ހަރާމް މުދާތަކާގެން ދާން ދޫކޮށްލާ. ދުވަހަކުވެސް އޭނާ މޫނު ނުފެންނަ ފަދަ ގޮތަކަށް ފޮނުވާލާ. ބަދަލު ހިފާ ކޮއްކޯ. ބަދަލު ހިފުމަކީ ދިރުމެއް ވާކަމެއް. އަހަރުމެން އިޙްސާންތެރިވި މީހާ ހިޔާނާތްތެރިވުމުން އޭނާ އެކު އުޅުން ދުވަހަކުވެސް ރަނގަޅެއް ނުވާނެ. ނޫން. އޭނާ މަރާލެވޭތަން ބަލާކަށް އަހަންނަކަށް ނުކެރޭނެ. އެކަންތައް އަޅުގަނޑަށް ދޫކޮށްލައްވާ. ނޫން ސިންހޫތު. އަހަންނަކީ އޭނާގެ ވެރިފަރާތް. އޭނާގެ ނުބައިކަމުގެ ގެއްލުން ލިބުނީ އަހަންނަށް. އޭނާ މާފްދީ ދޫކޮށްލެވޭނީ އަހަންނަށް. ކާކަށްތަ އެނގެނީ؟ ﷲގެ ޙަޟްރަތުގައި އޮތް އަހަރެންގެ ކުށް، އަހަރެންގެ ގާތުގައި އޮތް އޭނާގެ ކުށަށްވުރެ ބޮޑުވެދާނެ. މި ބަދުނަސީބު އަންހެނާ ދޫކޮށްލާ. އަހަރެންގެ ސާހިބުވަންތަ ރަސްކަލާނގެ މާފަށް އަހަރެން އެދެން. އޭނަ ދޫކޮށްލާ. ﷲގެ ވަޖްހުފުޅަށްޓަކާ މިނިވަން ކުރަން. އަޅުގަނޑުވެސް ހުރީ އޭނާއާމެދު ޝައްކު އުފެދިފަ، އޭނާ އުޅޭ ގޮތުން. އަޅުގަނޑަށް އެނގިފައިވާ ގޮތުން އޭނާއަކީ ހާމާނުގެ ވަރަށް ގާތް އައުވާނެއް. ސިންހޫތު، އެވާހަކަ ހުއްޓާލާ. ސަރުކާރުގެ ގިނަ ވަޒީފާތަކަށް ބަދަލު ގެނެސްފިން. ފިރުޢައުނު ނެތި ގާނޫނީ ބާރުތަކާ އަހަރެން ހަވާލުވި ފަހުން. އާނޫ ހަލާކުވި ވާހަކަ ސީނު ކިޔާދިން ކަމަށް ހީކުރަން. އޭނާގެ ބައްޕަ ނާފިޔާ ދައުލަތުގެ އަމާނަތްތެރިކަން އިސްކުރިން. އަދި ހާމާނުގެ ވަރަށް ގިނަ އައުވާނުންނާ މެދު ފިޔަވަޅު އެޅިން. އެމީހުން ވަކިކޮށް، އެ މަގާމްތަކަށް ފެންނަ ރަނގަޅު މީހުން އިސްކުރިން. ޔުކާބިދް؟ އާދޭ މޫސާގެ މަންމާ. މީތަ އެކުއްޖާ ކިރުމާ މީހާ؟ އެކުއްޖާ އެއްވެސް ކިރުމެއްގެ ގާތުން ކިރުނުބޮއެ ހާންތިވެގެން ބަނޑަށް މަރުވާން އުޅެނިކޮށް ކިރުދިން ކިރުމާ މީހާތަ؟ ކަލޭ އަދިވެސް ހަނދާން އެބަހުރިތަ؟ މިހާރު އެކަމަށް 20 އަހަރަށްވުރެ ގިނަ ދުވަސް ވެއްޖެ. އަހަރުތައް ފާއިތުވާލެއް ކިހާ އަވަސް. އެކުއްޖާގެ ހާލު ކިހިނެއްތަ؟ އެއީ އިސްކޮޅުން ދިގު ކުއްޖެއް. އެއީ އަހަރެންގެ ހިތްހަމަޖެހުން. މިހާރު އޭނާ ބޮޑުވެއްޖެ. މާތް ﷲ އޭނަޔަށް ޙިކްމަތާ ޢިލްމު ދެއްވި. ޔުކާބިދް. މީ އަހަރެންގެ ބޭބެ ސިންހޫތު. ޔުކާބިދު. އަހަރެން ކަލެޔަށް ބޭނުންވޭ. ނެބިހޫރު މިތަނުން ހިނގައްޖެ. އަހަރެން އެދެނީ އޭނާގެ މަގާމުގަ ކަލޭ ހުންނަން. ސާހިބާ، ކަމަނާ ދެކެ ލޯބިވާ މިންވަރު ދެނެވަޑައިގަންނަވާނެ. އަޅުގަނޑުގެ އަމިއްލަ ނަފްސު ކަމަނާއަށް ފިދާ ކުރަން. އަޅުގަނޑު މިއަދު މިވަނީ މުސްކުޅިވެ ނިކަމެތިވެފަ. ސާހިބާއަށް ހިދުމަތް ކުރެވޭ ފަދަ ހާލެއްގައެއް ނޫން. އަހަރެންގެ ހިދުމަތުގަ ކަލޭގެ ދަރިފުޅު މަރިޔަމް އެހީވާނެ. އެއީ އަހަރެން ކަލޭގެ އެކުވެރިކަމަށް ބޭނުންވޭ. ކަލޭގެ މުސްކުޅިކަމާ ނިކަމެތިކަމާއެކު. ކަލެއަކީ ޞާލިޙު އަންހެނެއް. އެކުއްޖާ ބަގީޗާއިން މީހަކު ފެނުނީ ކަމަށް ވެދާނެ. ގޮސް ނިކަން ބަލާލަބަލަ. މީ ކޮން ކަމެއްތަ؟ ނިދި ހޫރުވެސް މިހާރު ފޮނުވާލީތަ؟ އޭނާގެ މަޤާމަށް އެ އަޅު އަންހެނާ އިސްކުރީތަ؟ އެއީ މިސްރު މީހެއް ފާޑެއް ނުޖަހާ. އެއީ އިބްރީ މަލަތަކެއްގެ ވެރިއެއް. އެކަމަނާގެ ބާނދީކަމުގަ ލައްވާފަ އެވަނީ ވެސް ހުސް ނަޖިސް މީހުންތަ؟ އާމޫންގެ ވަޙީގެ އަމާނަތްތެރިޔާ އޯގާތެރިވެވަޑައިގަންނަވާ. އިބްރީންނަށް ކަލޭ ނިސްބަތްވާކަން ވަރަށް ގިނައިން ހަނދާނުން ކެހިގެންދޭ. އެ އަންހެނާ އެއީ ކަލޭމެންގެ މީހެއް ނޫންތަ؟ އެއީ ލާވީއެއް، އަޅުގަނޑަކީ ޔަހޫދީއެއް. އޭގެ މާނައަކީ ކޮބާތަ؟ އޭނާގެ އަސްލަކީ ޔަޢުޤޫބުގެ ފުތް ލާވީ. އެކަމަކު އަޅުގަނޑުގެ އަސްލަކީ ޔަޢުޤޫބުގެ ފުތް ޔަހޫދު. ވީމާ، ކަލޭ ތީ ޔަހޫދީއެއް. މިސުރުގަ ގިނަ ދުވަހު ދިރިއުޅުމުގެ ސަބަބުން ޒާލު މިހާރު ކިޔަނީ ދާލު. އަޅުގަނޑުމެން ކިޔަނީ ޔަހޫދީ. އޭ މިހިރަ އަންހެނާ، ސާހިބާޔާ ބައްދަލުކުރަން ބޭނުން. އަހަރުމެންނެއް ނުދަންނަންތަ؟ އަހަންނަކީ އިސް ވަޒީރު ހާމާން. ހާމޫންގެ ވަޙީގެ އަމާނަތްތެރިޔާ. މީ ސިއްރުތަކާ ބެހޭ އޮފީހުގެ ވެރިޔާ. ޤާރޫން އިބްނު ހާމޫލާ އިބްނި ޙައްޖީ. އަހަންނަށް ވެސް ބައެއް ދީބަލަ. ނޫން. މީ ދާވަރު ކޮރު މީހާގަނޑާ. ދުރަށްދޭ. މީ އަހަންނަށް އޮތް އެއްޗެއް. އަހަންނަށް ދެބައިކުޅަ އެއްބައި ދީ. އެހެން ނޫނީ އަވަށްޓެރިންނަށް އަޑުއިވިދާނެ. އޭރުން ދޭންޖެހޭ މީހުން މާ ގިނަވާނެ. އަވަހަށް ދީ. ޤާރޫން، ޤާރޫން، ދަރިފުޅާ މި ގެންދޭ. އަވަހަށް މި ހިފައިގެން ދޭ. އޭނާ އެއްވެސް ހަރަކާތެއް ނެތި ހުއްޓިފަ ހެރީ ކީއްވެތަ؟ އަޅުގަނޑު އެނގުނީ. އޭނާއަކީ އިސްރާއީލުންގެ އަވަށުގަ އަޅުގަނޑުމެންގެ އަވަށްޓެރި. ކަލޭގެ ސާހިބާ ވިދާޅުވި އެއްޗެއްގެ އަޑެއް ނީވުނުތަ؟ މާޒީގެ ހަނދާންތަކާމެދު ކަންބޮޑުނުވޭ. މިހާރުގެ ކަންތަކާ ކުރިއަށްދޭ. އޭނާ ވައްދާ.